पुनर राजनीतिर शीर्षत चर्चा लाभ मंत्री हिमंत विश्व शर्मार कारण मंत्री हिमंत निर्वाचन नेखेलार कथा इतिमध्य घोषणा करिछे कि कारण घोषणा करिले मुख्यमंत्री पदर प्रार्थी प्रतिद्वंदिता नाय कारणे ने निजर पब्लिसिटी करार कारणे एने कोई राइजर आगत मुकलि कोई कइसे हिमंत विश्व शर्मा उल्लेख जे किसुदिन आगत मंत्री हिमंत विश्व शर्मा सपुनर पम खेदी नामर निजर ग्रंथ उन्मोचनी सभा निजे निजर निर्वाचन खेला नेखेलाक लई वक्तव्य आगबढ़ाइछिल মই এতিয়া যিবোৰ কথা কৈ আছো মই নিজকে নিজে ইনজাষ্টিচ কৰি থকা নাই এতিয়া কালি পৰহি আপুনি পেপাৰত আৰ্টিকল দেখিবই যে সব ভাল সব কথা কিন্তু হিমন্ত বিশ্ব শর্মা এনে কেনেকে কথা কয় হি ক্যানট ফিট টু বি দা চিফ মিনিষ্টাৰ অফ আছাম সো বেসিক্যালি মই নিজকে নিজে আই এম ডেমেজিং মাই ক্রস টু বি চিফ মিনিষ্টাৰ অফ আছাম ইফালে তাৰ মাজতে কিছু বেলেগ যে জালুকবাৰী সমষ্টিত মন্ত্রী হিমন্তৰ সৈতে সভা সমিতিৰ লগতে নিৰ্বাচনী প্ৰচাৰত দেখা গৈছে মন্ত্ৰীগৰাকীৰ পত্নী ৰিণিকী ভূঞা শর্মা ডিজিটেল ডেস্ক ৰিচ টাইমছ।